안녕하세요. 실시간의 김미소입니다. 나나나나나나네. 안녕하세요. 아니요. 안 받아요. 제대로 못 들으셨나? 그냥 받을게요. 22년 기준 14살임. 에? 미안. 아니, 이거 완전 제멋대로네. 그래, 하하, 선을 지키며. 응, 어쩌라고. 그래? 그러면은 목소리도 이상하고 손도 이상한 나랑 반말하지 말자. 그리고 내가 선을 지키자고 했잖아. 그니까 손도 이상하고 목소리도 이상하고 얼굴까지 못생긴 사람이랑은 도대체 왜 반말한 거야? 그리고 너가 내 얼굴 봤어? 봤냐고. 아니잖아. 네가 뭔데 내 손을 평가하고 내 목소리를 평가하고 얼굴까지 평가하는 건데 왜? 내가 선은 지키자고 분명히 말했잖아. 그리고 너 10살이면서 왜 14살이 나한테 야, 너 이러고 난리지? 반모? 나는 안 봤는데 네가 내 말 무시해서 어쩔 수 없이 받았고 디스도 마찬가지로 네가 내 말 끊어서 어쩔 수 없이 받은 거야. 또 이러면 아닌데? 이런 식으로 빠져나가겠지? 네 맘대로 하지 말고 상대방 기분도 생각하려 막아야. 10살이면 먹을 만큼 먹었는데 나이에 맞게 행동하려 막아야. 네, 안녕하세요. 심심한데 군님 프로필이나 볼까? 군님 푸사가 되게 이쁘시네요. 네, 뭐죠? 저거 제 프로필 사진이랑 똑같은데요? 혹시 도용하신 건 아니세요? 도용하신 것 같은데. 진짜 뻔뻔하시네요. 제 푸사에 있는 이 짱구는 유튜브 시작할 때부터 이거였고요. 그리고 제가 아까 님 푸사 봤을 땐 짱구 아니었거든요? 이거 이렇게 학대돼서 나온 건 네이버에 없던데? 이거 제가 직접 학대시켜서 푸사한 거예요. 근데 딱 보니까 님은 그냥 제 거 딱 캡처만 하신 것 같은데요? 님 예전 푸사도 되게 예쁘시던데 굳이 왜 제 거를 똑같이 하시는지 원. 네, 하지만 상대방을 난처하게는 안 해주실만 해요. 슬라임이요? 당연하죠. 누가 만든 건데? 아직 조금 덜 만졌거든요. 네, 그럼 바꿀게요. 아니, 왜 자기가 바꾸라 말아요. 네, 방금 바꿨어요. 됐죠, 이제? 아니요. 진짜 아까부터 왜 계속 슬라임 바꾸라고 난리예요, 진짜. 이미 갈색 슬라임 바꾸래서 바꾸고 또 바꾸래서 복숭아 슬라임으로 바꾸고
또 바꾸래서 흰색 슬라임으로 바꿨죠? 님이 원하는 대로 제가 다 해드렸잖아요. 이제 저도 더 이상 양보 못 해드려요. 양보해준 것만으로도 감사해 하셔야죠. 아시겠나요? 계속 슬라임 바꿔달라고 하지 마시고 님이 다른 사람 무혈궁 다운 받아서 재생하고 멈추고 재생하고 멈추고 반복하세요 님이. 그럼 얼마나 힘든지 아실 테니까요. 저는 아직 제대로 만지지도 않았는데 님 짜증나서 다시 바꿨습니다. ASMR 하고 끌게요.